1. 멋있다. 매력있다. 오늘 좀 스타일이 산다. 평소보다 화장도 더 잘 먹었고 왁스칠도 잘 됐다. 왠지 설렌다. 눈 감고 들어본다. 집 속의 바람소리 초록빛 나무 사이 별들의 속삭임 촬영 현장이다. 결국 촬영 현장이다. 꾸몄는데 촬영 현장이다. 주위의 갯벌밖에 없는 세상과 단절된 촬영 현장이다. 대체 행복이란 몸은 뭔데 뭐길래 왜 나만 비껴가고 있는 건지 같은 하루하루 갑갑하고 왠지 가슴속이 답답할 땐 날씨가 조금 맑아졌다. 조명이 센가? 아니다. 조명이 없다. 근데 밝다. 지환이 형 얼굴도 밝다. 너무 밝다. 내 얼굴도 선홍빛이라 해야 할까? 밝다. 예쁜 누나. 아, 아니. 날씨가 좋다. 내 입으로 이 누나 아니, 아니. 이 노래 때문에 밝아졌다고 말할 순 없다. 아직 때가 아니다. 속 좀 더 보여주... 아, 아니. 속 보인다. 보는 사람이 눈치가 빨랐으면 좋겠다. 어? 여름 노래네? 어, 뭐 좀 밝아졌나? 옳지. 잘했다. 됐다. 내가 줄 수 있는 힌트는 다 줬다. 많은 분들이 올 여름 이 노래를 들었으면 좋겠다.